이제 12월 달이 되었으니까 무민 머그 몇 개를 드러내고 이 크리스마스 머그를 저 머그 장식장에 걸어둘 생각이에요. 이 머그는 저의 첫 크리스마스 머그예요. 독일에 살던 첫 해에 친구들이랑 놀러 갔었는데 울룸이라는 굉장히 작은 도시였어요. 거기서 글ühwein 마시고 받아온 머그입니다. 이거는 슈투가르트, 제가 살던 도시에서 나온 크리스마스 머그예요. 굉장히 슈투가르트를 잘 상징하는 그런 건물들이 많이 들어가 있어요. 색은 이렇게 흰색 바탕에 안은 이제 곤색으로 나온 것도 있고 이렇게 빨간색으로 나온 애도 있어요. 그림은 같은 그림이에요. 그리고 슈투가르트 근처에 에슬링헨이라는 작은 동네가 또 있는데 거기에는 또 매년 중세 스타일로 크리스마스 마켓이 열려요. 거기에 첫 해에 가서 구매한 크리스마스 신발 모양의 크리스마스 머그예요. 너무 귀엽죠? 이 머그도 같은 곳에서 구한 머그예요. 여기에는 이제 에슬링헨 중세 마켓 그리고 크리스마스 마켓이라고 나와 있네요. 여기는 이제 에슬링헨에 있는 건물들이 많이 들어가 있어요. 진짜 딱 이렇게 생겼어요. 이 다음 머그는 드레스덴에서 나온 크리스마스 머그예요. 모양이 되게 다른 머그랑 달리 좀 독특하죠? 맥주잔 같기도 하고 약간 계란 모양 같기도 하고 드레스덴은 제가 이제 석사생일 때 거기 있는 연구소에 실험을 하러 한 일주일인가 2주 동안 가 있었거든요. 이제 그때 일찍 열린 크리스마스 마켓에서 글ühwein을 사 먹고 얻은 머그예요. 머그마다 그 도시를 이제 표현하는, 그 상징하는 그런 것들이 들어가 있으니까 더 좋은 것 같아요. 마지막 크리스마스 머그는 두이스부르크에서 나온 머그입니다. 이 머그는 굉장히 심플하달까요? 사실은 별로 그렇게 크게 공을 들이진 않은 것 같아요. 워낙 이제 작은 동네다 보니까 미꼬가 이제 출장 나갔을 때 제가 크리스마스 머그를 모으니까 하나 가져와 줬어요.